మాడుగుల నియోజకవర్గం తెలుగుదేశం నాయకులకు, కార్యకర్తలకు, తెలుగుదేశం అనుబంధ సంస్థ ప్రతినిధులకు మరియు తెలుగుదేశం అభిమానులకు నమస్కారం. తెలుగుదేశం పార్టీ జాతీయ అధ్యక్షులు, మాజీ ముఖ్యమంత్రి నారా చంద్రబాబు నాయుడు గారు ఉత్తరాంధ్ర పర్యటన నిమిత్తం బుధవారం విశాఖపట్నం విచ్చేస్తున్నారు. బుధవారం మన అనకాపల్లి జిల్లా చోడవరంలో జరగనున్న జిల్లా స్థాయి మినీ మహానాడులో పాల్గొంటున్నారు. ఇటీవల ఒంగోలులో జరిగిన మహానాడులో మన తెలుగుదేశం సైన్యంలో నింపిన ఉత్సాహాన్ని, ఉత్తేజాన్ని క్షేత్రస్థాయిలో మరింతగా విస్తరించేందుకు చంద్రబాబు నాయుడు గారు ఈ పర్యటన చేస్తున్నారు. మద్యం, ఇసుక, భూముల కేటాయింపుల్లో ఇలా ప్రతి విషయంలోనూ మన రాష్ట్రంలో అవినీతి, అక్రమాలు రాజ్యమేలుతున్నాయి. ప్రజల అభిప్రాయాలకు విలువ లేకుండా పోయింది. రోడ్లు, వైద్యం వంటి మౌలిక వసతుల ఏర్పాటులో వైఎస్ఆర్ కాంగ్రెస్ ప్రభుత్వం పూర్తిగా విఫలమైంది. వైఎస్ఆర్ కాంగ్రెస్ గత 3 ఏళ్ల పరిపాలనలో పారదర్శకత పూర్తిగా కొరవడింది. ఎస్సీ, ఎస్టీ సప్లాన్ నిధులను పక్కదారి పట్టిస్తున్నారు. ఒక్క ఛాన్స్ అని ఈరోజు ప్రజలు అవకాశం ఇస్తే ప్రభుత్వ పరిపాలనా విధానంలో వైఎస్ఆర్ కాంగ్రెస్ పార్టీ పూర్తిగా విఫలమైంది. చంద్రబాబు గారి ఆధ్వర్యంలో తెలుగుదేశం మళ్ళీ పరిపాలనలోకి వస్తే రాష్ట్రం బాగుపడుతుందని చెప్పేసి విశ్వసిస్తున్నారు. ఇందు మూలంగా మీ అందరికీ కోరేది ఏంటంటే, రేపు జరిగే అనకాపల్లి జిల్లా చోడవరంలో జరిగే మినీ మహానాడుకి మాడుగుల నియోజకవర్గంలో ప్రతి మండలం నుండి, ప్రతి గ్రామం నుండి తెలుగుదేశం నాయకులు, కార్యకర్తలు, తెలుగుదేశం అభిమానులు విస్తృతంగా తరలివచ్చి రేపు జరగబోయే కార్యక్రమాన్ని జయప్రదం చేయాలని కోరుకుంటూ ఇట్లు మీ పైలా ప్రసాదరావు.